เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักครึ่ง อันตี้พักนี้มันแจ่มสัง คือข่าวจากกรมประชาสัมพันธ์ ตางอันวัดห้วยตองสักก็พัก เจ้าหน้าตี้เปิ้นเอาเทปสวดธรรมจักรกัปปวัตตนสูตรเข้าไปในหั้น แล้วก็เปิ้นก็สวดธรรมจักร บทสวดธรรมจักรนี่เป๋นบทสวดตี้ว่าเป๋นธรรมกั๋นแหล่ของพระพุทธเจ้า พระพุทธเจ้าเปิ้นได้ตรัสรู้ธรรม เปิ้นก็เลยจะมาแสดงธรรมหื้อกับปัญจวัคคีย์ตังห้า ธรรมกั๋นแหลกมีคนฟังอยู่สี่คน ห้าคนกั๋นเนาะ แต่ฮู้ธรรมมีคนเดียวเนี่ย ศรัทธาญาติโยม คืออัญญาโกณฑัญญะเนาะ อ้าว มาปบมาปะกั๋นเนาะ ศรัทธาญาติโยม ก็ขอประกาศข่าวสารงานบุญเอิ้นไปตางหล่ายดอยนางแก้วปู้นกั๋นเน่อ ก็คือว่าเปิ้นจะมีก๋านมีงานก็หลายวัด วัดหลวงปู่ต้านครูบาดอยตวยเนาะ หลวงปู่ดอย ต้านพระครูปฏิภาณธรรมทิน เปิ้นจะมีเหมือนวันตี้ 6 ตี้ 7 นี่นะ ศรัทธาญาติโยม พฤศจิกาเนาะ ก็ไปร่วมบุญกับหลวงปู่เน่อ ต้านพระครูปฏิภาณธรรมทิน หลวงพ่อเฮานี่ก็ตึงไหนตึงกั๋น กิ๋นตานตี้หั้นตี้นี่ไป ปาตุ๊ปี้อ๋อยเขา ไปร่วมบุญกุศลด้วยกั๋น ก๋านไปตี้ไหนหันหลวงปู่แล้วก็ดีอกดีใจ๋ ผ่อนคลาย อันนี้เปิ้นก็เป๋นผู้นำ และเมตตาบารมีธรรม พระเดชพระคุณหลวงพ่อ ต้านพระครูนิวิฐศีลสังวร ต้านเจ้าคณะอำเภอเวียงป่าเป้า วัดห้างต่ำเน่อ นะ อันนี้หลวงพ่อเปิ้นก็ออกรายก๋านวิทยุโตยนะ แล้วก็เป๋นประธานในก๋านสร้างทนุบำรุง ตังศาสนวัตถุ ตังอันดอยนางแก้วก้านี่แหละ เป๋นประธาน แล้วก็ตี้เปิ้นออกรายก๋านก็มีกั๋นหลวงกั๋นหลายนะ บ่ว่าจะเป๋นต้านอาจ๋ารย์ ต้านพระมหาเสาแก้ว หรือว่าต้านพระครูปริยัติรัตนโชติ อันนี้ก็มีความสามารถเน่อ ต้านเจ้าคณะตำบลเฮานะ ได้เอาละอ่อนมาฝึกนะ ฝึกฟ้อนดาบก้า ฟ้อนเจิงก้า มาสวดมนต์ธรรมจักร สวดมนต์แผ่ได้หมดอะ อันนี้ก็เปิ้นได้ฝึกละอ่อนนะ ก็ โอ้ เข้าท่าเน่อ อันนี้ก็ปู๋จาน้ำจิตน้ำใจ๋ แล้วก็ต้านพระครูปริยัติชัยวัฒน์ อาจ๋ารย์ต้านพระครูเปิ้นก็มาออกรายก๋าน ตุ๊ลุงก็ติดต๋ามฟังเปิ้นนะ วันพฤหัสวันศุกร์อะเนาะ ศรัทธาญาติโยม วันนี้ก็ธรรมะเพื่อชีวีกับวันเสาร์อะเนาะ จบรายก๋านตุ๊ลุงก็ฟังอาจ๋ารย์ต้านพระมหาเสาแก้วเนาะ เปิ้นจะออกรายก๋าน ครูบาศรีหมื่นก้านี่ พระปลัดจำนันสุทธิโร ครูบาศรีหมื่นนี่มีบทบาทสำคัญเหมือนกั๋นเน่อ เป๋นสีสันของคณะสงฆ์เฮาเน่อ เก่งหลายอย่าง ก๋านอู้ก๋านจ๋า โฆษก พิธีกร ก๋านสวดโยโกฮ้องนะ เข้าเถิงประชาชน ครูบาเจ้าสมานด้วยเนาะ วัดป่าแงะกั๋นเนาะ โอ้ ไหว้สานะครับเน่อ แล้วก็หลายก้อหลายตุ๋น บ่ว่าจะเป๋นต้านพระปลัดณัฐพงษ์ โอ้ แต่กั๋นเนาะ วันพูกนี้เน่อ ตี้วัดดอนจั๋นนะฮะ ศรัทธาญาติโยมตังหลาย วันนี้เปิ้นวันห้างวันดาม เดี๋ยวนี้แต่หมอทึดๆ อะเนาะ หมอกเปิ้นปอยโหลงเนี่ยก่ะ วันพูกนี้เปิ้นจะมีงานเน่อ ตี้วัดดอนจั๋น วัดดอนจั๋นนี่เปิ้นจะมีงานสระสรงสรงน้ำพระธาตุ น้ำพระธาตุชเวดากองจำลอง เปิ้นก็แป๋งแล้ว เสร็จแล้วเปิ้นก็จะมีงานสระสรงสรงน้ำ แล้วก็ตอดผ้ากฐินตวย ตานตุ่นเงินตวย ต๋อนบ่ายก็เหมือนจะมีก๋านแห่ผ้าห่มพระธาตุ โอ้ มีงานวันค่ำเน่อ ศรัทธาญาติโยมตี้วัดดอนจั๋น วัดป่าจั๋นดอนจั๋นนะ ต้านพระครูปลัดณัฐพงษ์ ครูบาเดชเขาเนาะ ตุ๊ลุงทอนเขาอะนะ ก็ไปร่วมกิ๋นร่วมตาน ใผจะไปเปิดโฮงตานก้าอี้นะ ใผจะไปฮับสังก้า ไปสระสรงสรงน้ำ ปี๋ไหนก็มีเตื้อเดียวเนาะ ก็เจิญเน่อ อาจ๋ารย์พระครูปลัด ตุ๊ลุงก็ฟังรายก๋านเปิ้น เปิ้นจางอู้จางจ๋า เตสน์น้ำเตสน์ธรรมอย่างน้ำไหลอะ ฝึกละเด็กละอ่อน ฝึกพระเณร ได้เข้ารายก๋านเตสน์น้ำเตสน์ธรรมตวยเนาะ ศรัทธาญาติโยม เอิ้นไปตางปอหลวงเหล็กเขาเน่อ ตางปี้หนานเพชรเขานี่ ป้อแก่วัดเขานี่ โธ่ นี่ก็กับวัดกับวาก็แต่ เอิ้นไปตางปอบุญธรรม โป่งหนองนะ ฟังอยู่ก้า แล้วก็ไปตางปูนตวยนะ ตางปอบุญเย็น วิชาเถิน ปอบุญเย็น วิชาเถินนี่ก็ 60 ผู้ใหญ่ตี้เคารพนับถือเนาะ หลายๆ ท่าน หลายๆ ก็หลายๆ คนเนาะ ศรัทธาญาติโยมก็ยังบ่ลืมกั๋นเน่อ ป้อน้อย ป้อหนาน ป้อจ๋าน ลำวัดเนาะ มีกิ๋นมีตานเฮาก็ไปปะกั๋นนะ ศรัทธาญาติโยมตังหลาย เอาละ ต๋อนนี้ไปก็นำเสนอเน่อ ความจริงก็ตางวัดตางวาแต่ละวัดเปิ้นก็มีงานกู้วัดอะนะ ได้ยินครูบาอาจ๋ารย์เปิ้นประกาศเกี่ยวกับงานบุญกฐินเนี่ย มันมีกู้วัดนะ ศรัทธาญาติโยมเนาะ แต่ว่าตุ๊ลุงบ่ฮู้ข้อมูลเปิ้นนะ มีกำเสนอกำว่า อยากจะโจคดีนี่ บ่ใจ้ว่าจะไปหาวิธีหล่อต้องจ้าง นี่ แต่อยากโจคดีก็เริ่มกั๋นตี้ก๋านมีสติปัญญา ในก๋านดำเนินจีวิตประจ๋ำวัน ขอเปียงว่ามีปัญญา โจคดีก็จะไหลเข้ามา ไหลเข้ามาหื้อเฮาอย่างบ่ขาดสาย นี่ แต่ถ้าว่าเฮาไร้ปัญญา โจคร้ายก็จะไหลเข้ามาเหมือนห่าฝุ่นเหมือนกั๋นเน่อ ขอหื้อโจคดีนะลุงเน่อ โจคดีนี่บ่ใจ้ว่าเฮาไปดูดวงกา ไปทำมดทำหมอ บ่ใจ้ แต่ว่าโจคดีอยู่ตี้ก๋านกระทำของเฮา หื้อมีปัญญา ปัญญาควบคู่กับศรัทธาเน่อ นะ บ่ใจ้ว่าศรัทธาแก่กล้าแต๊ๆ บ่โต้ไปไหว้กล้วยร้อยหวีกา ไปขูดหั้นขูดนี่ อันนี้เฮาต้องกำกับโดยปัญญา โดยสติปัญญาเฮาเนาะ แล้วก็เปิ้นว่าเฮาอ่านหนังสือนี่นะ ศรัทธา อ่านหนังสือนี่ อ่านหนังสือเล่มนอกมากมาย อาจทำหื้อฮู้จักใผทั่วทั้งโลก แต่บ่ฮู้วิธีดับตุ๊กข์ในใจ๋ตั๋วเอง นี่ วิธีดับตุ๊กข์ในใจ๋ตั๋วเองเฮาบ่ฮู้นี่ ส่วนว่าก๋านอ่านหนังสือเล่มในลอ อ่านหนังสือเล่มในเนี่ย แม้ว่าเฮาจะบ่ฮู้จักใผอย่างกว้างขวาง แต่ก็นำไปสู่ก๋านฮู้จักตนอย่างลึกซึ้ง นี่ ดับตุ๊กข์ได้อย่างเด็ดขาด โตโตโต เนี่ยนะ มันมีหนังสือนอกหนังสือในเฮ้ย เอาหนังสือในเนาะ เอาตึงนอกตึงในดีกว่าเนาะ ในก็เอา นอกก็เอา เอาตึงสองตึงปี้ตึงน้อง ฮักปี้เสียดายน้อง เอาแล้วก็ต่อไปนำเสนอ ในตั๋วเฮานี่มีสามฤดูกั๋นเน่อ มีสามฤดู มีหยังล้ำ ปะล้ำ เมื่อว่าเฮาความโขดความเกลียดเข้ามาครอบงำจิตใจ๋ เอาละเน่อ ต๋อนนั้นนี่ปวดตั๋วความดันขึ้นแล้ว เฮาก็จะมีฮู้ตั๋วว่าฮ้อนดั่งไฟฤดูฮ้อน แน่ เนี่ย ในฤดูฮ้อนนะ ฤดูฮ้อนนะ ปวดตั๋วโทสะขิไฟดู มันเผาลุ่นจิตใจ๋เฮา ทำหื้อเฮาเลือดสีดขึ้นน่ะ เนี่ย ซ้ำเติมนี่ปวดตั๋วทำอะไรไปโดยไม่รู้ตัว เรียกว่าอารมณ์ชั่ววูบ เข้าคอกั๋นหลายคนเน่อ ศรัทธา กั๋นเฮามีสติ มีขันตินี่นะ เรียกว่าความโขด ความเกลียด โมโห โทโส แตน หยังมันขวางหมดแหละนะ อยู่ใก้น้ำตุ่นก็น้ำตุ่นปากกุดอะ ดีอย่างเดียวนะ ตุ๊ลุงทองว่า เฮ้อ ดีต๋อนตี้ต๋ำน้ำพริกน่ะ มันปันเหลียกหน่อย จากนั้นจะไปโขด จะไปเกลียดนะลุงเน่อ จะไปโขด จะไปเกลียด ชนะกิเลสของตัวเองนั้นดีนักแล อันนี้คือฤดูฮ้อนนะ ฤดูตี้สองแล้ว เมื่อว่าความโลภเข้ามาครอบงำจิตใจ๋เฮาแล้ว ความเพลิดเพลินเหมือนฤดูฝนเย็นฉ่ำแหมแล้วหั้น เนี่ยว่า ยามฝนนี่มีอารมณ์เพลิดเพลินเน่อ เมื่อมีอารมณ์เพลิดเพลินในจิตในใจ๋ เฮาก็ทำหื้อจิตใจ๋เฮาเย็นฉ่ำเหมือนกับฤดูฝน นี่ อันนี้ยังแควนหน่อยเฮ้ย ต่อไปเมื่อใดค ความหลงเข้าครอบงำจิตใจ๋เฮานี่ มันก็จะมืดมนไหวสะต้าน เหมือนกับเดินอยู่ในท่ามกลางฤดูหนาว มีสามภาคเด้อ สามฤดูนะ ฮ้อน ฝน หนาว นี่นะ คืออารมณ์ของคนเฮาเนี่ยนะ อารมณ์ของคนเฮา อ่ะ ต่อไปนำเสนอสัง วันนั้นอี่แม่เปิ้นถามนะ อี่ป้อกับอี่แม่ว่า อันใค่ฮู้ความหมายของธงนะ ก็เดี๋ยวก่อนจะเล่าหื้อฟัง อันนี้นำเสนอแถมบทนึ่ง แม่นะ แม้ประตู๋คอก ประตู๋คุกปิดล็อกอย่างแน่นหนา แต่ถ้าหากว่าคนพาลมากมายทยอยกั๋นสู่ตี้คุมขังนะ ตี้คุมขังความเลวร้ายประดาในชีวิตเฮา บ่ได้เกิดจากมือตี้มองบ่หันนะ บ่จะเกิดจากมือตี้มองบ่หันดลบันดาลหื้อเป๋นไป แต่เกิดจากตั๋วเฮาเองตี้ปาตั๋วเฮาเข้าไปสู่ ไปแส่หาความ โดยความขลาดเขลาเบาปัญญาทั้งสิ้น นี่ ศรัทธาญาติโยมตังหลายเนาะ มานำสู่นำเสนอศรัทธาได้ฟังกั๋น คั่นรายก๋านหน่อยเนาะ ศรัทธาว่านี่ อาตมาภาพพร้อมโดยท่านพระครูอภิวัฒนวิกรมเนี่ย พระครูอภิวัฒนวิกรมก่ะ แล้วก็ตุ๊ปีวันใหม่ แล้วก็พร้อมกับตุ๊ลุงก็ได้ข่าวว่าท่านพระมหาเปิ้นนั้นประสบอุบัติเหตุเนาะ ท่านมหาสมชาติก็ไปหาหยังขึ้นหยังบนหลังคาบ่นี่ เนี่ย ถล่มลงมากะ ก็ทำหื้อเจ็บเนื้อเจ็บตั๋วไปนิดหน่อย โหแตกเข้าไป ไปโฮงยาเย็บไปห้าเข็ม แขนก็เดาะไปกำ แขนก็เดาะ ก็ใส่เฝือกเนี่ยนะ แล้วก็ออกมาแล้วเน่อ ศรัทธาญาติโยมต้องปิ้นโหงเน่อ ปี้น้องตางเวียงป่าเป้า เปิ้นออกมาแล้ว เปิ้นนั้นมาฮักษาฟักฟื้นอยู่ตังวัดเปื้อกะ ศรัทธา ใผใค่ไปแอ่วหาก็ไปได้นะ จะอยู่โฮงยาแล้ว ว่าตุ๊ลุงเขาก็ไป โอ้ เหมือนนัดกั๋นไว้ ไปปะตุ๊ลุงแดงกับตุ๊ปียุ้ย ห้าตุ๋นพอดีเฮา ก็ไปอยู่ตี้โฮงยาแหนวนานปอสมควร 2 โมง บ่าย 2 โมง เปิ้นก็อนุญาตหื้อท่านมหาปิ๊กมาตี้วัดบรรพตสถิต ก็เลยมาทำพิธีปัดล้างควานเนาะ มาสวดมนต์พรมน้ำมนต์นี่กับพระสงฆ์ห้ารูปสืบชะต๋าไปในตั๋วนี่นะ มัดตี๋นมัดมือ เอามามัดมืออย่างเดียว มัดมือหื้ออยู่ดีมีสุข แคล้วคลาดปลอดภัยนะ คนเฮามันมีเคราะห์ดูเนาะ ศรัทธาเนาะ มันมีเคราะห์มาถิ่มมาต๋ำ เคราะห์นี่ บ่ใจ้ว่ามีเคราะห์กะเรื่องกะราว กะเคราะห์เจ็บเคราะห์ใหม่นะ เคราะห์เรื่องเคราะห์ราวก็มีนะ ได้ขึ้นโรงขึ้นศาลก็ อันนี้ก็เป๋นเคราะห์เหมือนกั๋น แต่ว่าท่านมหานี่หมดเคราะห์หมดนามแล้วเน่อนะ ป๊นเคราะห์ป๊นนามแล้ว ใผบ่ต้องปิ้นโหงเน่อ ขนาดนี้ โอ้โห เปิ้นจัดรายก๋านหมั้นย่า ซ้ำเอามือเบื้องขวาตี้อันมือกำไมค์น่ะ ไปตะ เอามือเบื้องขวาไปตะกำไมค์ เดี๋ยวนี้ก็งอก็งอกะ ใส่เฝือกอยู่ดู ตกมาบะ อันนี้บุญโขมาเนี่ย เจริญพร ยังเจริญพรอยู่ ก็ล้ำไปก้าเนาะ ตุ๊ลุงว่าไปเลยนี่ อันนั้นก็จะไปประมาทเน่อ ศรัทธาญาติโยม ก๋านเฮาถ้าเจ็บนะ มันมีหน่อยเดียว ขนาดเตียวตาวมาเนี่ยยังมีนะ เตียวไปดีๆ นะ ตาวมา มันตาวคือหกล้มอ่ะ อี้ก็มีเน่อ ศรัทธาญาติโยมตังหลายเนาะ อันนั้นก็ เฮาก็จงระมัดระวังคราวเคราะห์เนาะ เคราะห์เจ็บ เคราะห์ใหม่ เคราะห์ได้เจ็บ ได้ปิ้นเนี่ยนะ ต๋อนนี้ไปก็ป๊นเคราะห์หื้อนามเนาะ เจ้า ปอนั้น ปอยังถามว่าอันธงอัน ธงกฐินก็ ธงกฐินก็มีธงเต่า ธงมัจฉา แล้วก็มีธงตะขาบเอี้ยกะ แล้วก็ธงจะเข้ ธงจะเข้ก่อน ธงจะเข้นี่เปิ้นเปรียบเหมือนความโลภนะ จะเข้นี่ปากมันกว้างดู เปรียบเหมือนความโลภ ความโลภของคนเฮานี่มันมีตี้ตึกหรอกนะ ความโลภ โลภอยากได้ของเขา โลภอยากได้อันนั้นอันนี้เนี่ย ความโลภเนาะ จะเข้มันปากกว้าง เปิ้นเปรียบเหมือนความโลภ แล้วก็ตะขาบ จะแคบนะ จะแคบแมงป่องนี่นะ จะแคบมันมีปิ๊ด ดูปิ๊ดมันนะ บ่ต้องกับมันจี่ มันขบนะลุงเอ้ย ตุ๊ลุงเกยมาแล้ว ปุ๊ดโถ น้ำลายจางหมดเลย อันจะแมงตะขาบนี่นะ จะเว้าก็เกยขบตุ๊ลุง จะแคบก็เกยขบตุ๊ลุง แมงป่องก็เกยขบตุ๊ลุง งูเขียวก็เกยขบตุ๊ลุง ดู ปลาดุกก็เกยปักมือตุ๊ลุง ของมีปิ๊ดตังนั้นน่ะ ศรัทธา เนี่ยมันเจ็บมันปวดนะ ศรัทธาญาติโยมตังหลาย เนี่ย เพราะว่ามันมีพิษอันเร่าร้อนนะ ก็เปิ้นว่าเหมือนกับมีความโมโหโทโสอย่างเงี้ยเนาะ ศรัทธาเนาะ ปิ๊ดมันเร่าร้อน แล้วก็ปิ๊ดตะขาบนี่ แล้วก็ทงมัจฉานี่ มันมีแม่ญิงมีเสน่ห์เอ้ยนะเนาะ ศรัทธาเนาะ เอ๊ะ ตุ๊ลุงใค่ลืมไปเหมือนกั๋นนะ เปิ้นว่าหลงเสน่ห์แห่งความงาม นี่ แล้วก็สุดท้ายเต่านี่ดีเนาะ เต่านี่มันเป๋นอันนี่นะ เต่านี่มันจะทำหื้อเฮาเนี่ยฮู้สึกโตนะ เวลาว่าอายตนะภายในนะเนาะ ต๋า หู จมูก ลิ้น ใจ๋ ใจ๋ เนี่ยนะ เปิ้นว่านะ เอ๊ะ ตุ๊ลุงใค่ลืมไปละ หมานี่จะขบมันได้ มันจะหดหูหดตี๋นมันน่ะ ประมาณนั้นนะ ศรัทธาญาติโยม วันหน้าวันต๋ามาเล่าเนาะ ใค่หน้าใค่ต๋า เอานำเสนอนำกำนะลุงเน่อ อันนี้ก็เน็ตเหมือนกั๋นนะ มันจ้ำแล้ว เลยเอานำมาคั่นรายก๋าน จีวิตแสนสั้นเน่อ ศรัทธาญาติโยมตังหลาย อยู่กั๋นไปบ่เมินบ่นานก็ลาจากกั๋นไป จีวิตก็เหมือนน้ำค้าง สดใสในยามเจ๊า พอยามสายก็หายเหือดแห้งไป จีวิตก็เหมือนพยับแดด นี่ ผ่อไก๋ๆ ก็เหมือนจะมีตั๋วต๋นน่าสนใจ๋ แต่เฮาเข้าไปใก้ๆ กลับเหมือนมีแต่ความว่างเปล่า นี่ แต่ก่าเนาะ ศรัทธาญาติโยม จีวิตนั้นมันสั้นนะ เปิ้นเปรียบเหมือนน้ำค้างก็แต่ว่าดู น้ำค้างนี่ขวายมาก็ กันแดดเข้าฟัดเนี่ยมันก็เหือดแห้งไป จีวิตของเฮานี่มันบ่แน่นอน บางคนนี่ก็อายุมั่นยืนยาว 120 ขวบเข้าวัสสา นะ เปิ้นปันจีวิตเฮา เปิ้นอายุปอจายตึก 80 เอื้อตะเหือ แม่ญิงนี่หนักเหลือปอจายก้า เนาะ ก็ใผจะอายุมั่นยืนยาวกั๋นเกิน 80 ไปแล้วนี่ อยู่ต๋ามบุญเนาะ อยู่ต๋ามหน้าบุญเฮา ได้กิ๋นก๋ำไรเนาะ เพราะว่าจะอายุหนักเหลือกว่าพระพุทธเจ้า พระพุทธเจ้านี่มีพระชนมายุถึง 80 ปี๋นะ 80 ปี๋มันก่อนถ้าจะมึนขนาด ศรัทธาเนาะ แล้วเดี๋ยวนี้ปี๋เดือนวันมันปันจอด ก็เดี๋ยวก็ออก เดี๋ยวก็ค่ำเนี่ย เดือนดับ เดือนปิ่ง หมุนแกวด หมุนแกวดอะ มันโวยเนาะ วันเวลา เฮาผ่อแล้วคูณเฮาเดี๋ยวเนี้ย 60 70 นี่ยังงามยังหล่ออยู่นะ เอาบอกครูบาเจ้าศรีวิชัย เปิ้นละสังขารอายุ 60 ปี๋นะ ผ่อสีเท้าเนาะ เอาผ่อฮูปเปิ้นอะ ฮูปภาพของครูบาเจ้าศรีวิชัย เนี่ย จีวิตเฮาแสนสั้นนะ ศรัทธาญาติโยม บางคนก็ได้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มี บางพ่องก็ปิ้นอย่างฟ้าแมบยามเดียวก็มีวะ เปิ้นว่านะ ความต๋ายนี่มันก็มีใผอาจจะห้ามได้ แม้องค์พระเหง้าไท้สัพพัญญู ปิ้นพระพุทธเจ้าก็ยังเข้าสู่นิพพาน ดับขันธนิพพานเมนจาดเน่อ ศรัทธาจะไปประมาทเน่อ จะไปประมาทอายุเฮานี่นะ เมื่อว่าความต๋ายพญามัจจุราชมันมาเอาเฮาไปเมื่อใด มีเงินร้อยล้านปันล้านจะมาไถ่จีวิตก็ตึงบ่ได้ อันไปเหมือนกั๋นหมดอะ คนตุ๊กข์ก็ต๋าย คนรวยก็ต๋าย คนหนุ่มก็ต๋าย คนเฒ่าก็ต๋าย คนบ้านก็ต๋าย ตุ๊เจ้าต๋าย เฮ้ย อันตุ๊เจ้ามันเป๋นอมตะก้า ปัจจัยก็คือว่ามรณภาพปู้น เนี่ย ก่อนตี้เฮาจะต๋ายเนี่ย เฮาเกมเน่อ เกมเน่อ ลงเน่อ เกมโตก่อนต๋าย เกมก๋ายก่อนแต่ง เกมน้ำก่อนแล้ง เกมแบ่งแป้ง เกมสตางค์เนี่ยก่อนเดินตางเนาะ เนี่ยนะ จะไปประมาท สร้างบุญสร้างกุศลเอาไว้ หาตี้เกาะตี้กำ หาแขหาไตส่องตางไปตางหน้าอี้นะ เปิ้นว่าในธรรมนะ ราะนั้นศรัทธาญาติโยมตังหลาย เปิ้นกิ๋นเปิ้นตานงานกฐินผ้าป่ามีไหนก็ไป ว่าวัดเปิ้นว่าโต เฮาไปได้ก็ไป ฮอมนักฮอมหลายแล้ว แล้วแต่เจตนา เปิ้นจะได้บักได้แบนลูกเนาะ ศรัทธา เปิ้นมีนักก็ฮอมนัก เฮามีน้อยก็ต๋ามบาตรต๋ามแฮงเฮาไป หื้อหามาได้ ก็ถือว่าเฮาได้ร่วมกับเปิ้นนะ ร่วมกับเปิ้น วันนี้ตุ๊ลุงก็ไปตานตวยเปิ้นนะ งานกฐินมันก็หลายปิ๊งเนี่ยนะ ไปร่วมทำบุญตอดผ้ากฐินตวยเปิ้นเนี่ยกะ ฉะนั้นก็ศรัทธาญาติโยมก็จะไปลืมเนาะ จีวิตของเฮานี่เหมือนกับน้ำค้าง ยามเจ๊านี่ ปะโต้ สดชื่นแจ่มใส ควายมาก็เหือดแห้งไป แล้วก็เหมือนกับพยับแดดนะ พยับแดดนี่มันเปียววืดๆ หาผ่อตังในตังหน้าปู้นนะ ปะโต้ ผ่ออย่างแม่น้ำเนี่ย ไปเข้าไปเข้า มีสักกำไม่มีตัวตน มีแต่ความว่างเปล่า นี่ แล้วก็นิ้วห้านิ้วนี่ นำเสนอนิ้ว นิ้วมือห้านิ้วนี่มันบ่เต้ากั๋นฉันใด ความสามารถของแต่ละคนแต่ละท่านก็บ่เต้ากั๋นฉันนั้นเนาะ ความสามารถคนเฮานี่ซ้ำเตอนะ วันนั้นนี่ ปุ๊บ จัดพญาปึกอะ นี่นะ พวกเปิ้นกิ๋นใจ้ แต่ว่าร่างก๋ายมันกำยำแข็งแรงเฮ้ย บกดินสินต่อ ฮับจ้างอ่างใบ แน่ มันคือมีพละก๋ำลังไปแต่ปู้นน่ะ แต่บางคน โอ้ หมอนั่นเนี่ย ปะโต้ เป๋นขี้เป๋กั๋นเนี่ย อู้กิ๋น อู้ตานกำสังฆะเนี่ย มีความสามารถแตกต่างกั๋นไปนะ ศรัทธาญาติโยม มันมือห้านิ้วมันเต้ากั๋นหรอก ความสามารถของคนเฮาก็บ่เต้ากั๋น ผ่อนักร้องเนาะ บางคนนี่แจ๊ดงามอะเนาะ ฮ้องเพลงแจ๊ดม่วนอย่างสังทองเนี่ย ฮ้องเพลงโทนน่ะ เป๋นตี้ม่วนเนี่ย ฮ้องเพลงปออาปากอปาก เนี่ย สอนเพชรเนี่ยเนาะ โอ้ สอนเพชรนี่ ปะโต้ เป๋นนักร้องในดวงใจ๋ตุ๊ลุงเหมือนกั๋นเนาะ สมัยเลี้ยงควายเนี่ย ฮ้องเพลง โชคดีครับแฟน สอนเพชรกับสายัณเนี่ยมาพร้อมกั๋นเนี่ย ความดังนี่นะ พุ่มพวงดวงจันทร์เนี่ย มาจากสุพรรณบุรี อ้าว ศรัทธา มันบ่เต้ากั๋นเนาะ ความสามารถของคนเฮาเนาะ ศรัทธาญาติโยมตังหลาย เฮ้ย เอาเฮ็ดตาอี้ก่อนก็แฮะเนาะ ศรัทธาญาติโยม เวลาตุ๊ลุงหมดแล้วนี่ อาจ๋ารย์ต้านพระมหาเสาแก้วเปิ้นมารอถ่ากับลูกศิษย์ลูกหาเนี่ย เปิ้นมารอถ่าอยู่หน้าห้องส่งนั่นแหละนี่ ตุ๊ลุงจะได้นำรายการจากลาศรัทธา วันติ๊ด วันเสาร์หน้าก็มาปะกั๋นแถมเนาะ ปี้น้องหลายดอย ปี้น้องหลายดอยนาแก้ว กิ๋นตานก็ปะกั๋นเนาะ ศรัทธาเนาะ เอาละ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็บริหารเวลามาก็ปริโยสาร โอ้ บ่ได้เปิดสายสักกำ เตื้อหน้ากั๋นเนาะ หันแม่อุ้ยเฮินโทรมาหลายเตื้อ หันอยู่เบอร์โทรนะ แต่ก็ตุ๊ลุงก็อู้ติดพันไปหน่อย ก็บ่เป๋นหยังเนาะ ศรัทธา โอกาสหน้าก็มาปะกั๋นแถมใหม่นะ แต่ส่งงานหื้อน้องเจเจก่อนเนาะ ตังลุ่มนะ ปากตางเจริญนะ จะส่งงานหื้อน้องเจเจก่อน ฮับงานเนาะ ตุ๊ลุงก็จะได้วาดวางลงไว้เปียงเต้าอี้ ขอความสุขความเจริญจุ่งบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกคนทุกท่านเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง